일단 넣어야 돼. 안녕하세요 여러분, 빅살기입니다. 아하! 오늘 먹을 음식은 불닭볶음면에 크림을 넣어서 불닭 크림 볶음면을 만들어봤어요. 여기 비엔나 소세지도 올렸고요. 이거는 비비큐 치킨에 후라이드 닭다리, 양념 닭다리, 그 다음에 제가 직접 만든 소세지 고로케, 계란 고로케, 치즈 고로케예요. 잘 먹겠습니다. 비엔나 엄청 부드러워요. 이 양면 맛이 너무 사기예요.
치킨. 안에 속이 완전 촉촉해요. 잘 먹었습니다. 뿅.